나는 흰옷을 좋아하지만 흰옷은 어렵다. 엄마! 어렸을 때부터 흰옷은 지키기 어려웠다. 놀이터에서 놀 때 바닥은 보고 앉아야지. 비 올 때는 고여있는 흙탕물을 조심해서 다녀야지. 와이셔츠 소매랑 목 부분은 먼저 손빨래하고 빨래해야 깨끗하단다. 많은 가르침과 보살핌 속에서 조심하는 방법을 배웠지만 세상에는 너무나도 다양한 유혹들과 넘쳐나는 위험들이 있어. 아무리 조심조심 먹어도 유독 흰옷 입은 날 더 묻는 것 같고, 나도 모르게 묻은 얼룩이 더 티가 나서 흰옷을 깨끗이 유지하며 입기 힘들다. 나는 청렴을 좋아하지만 청렴은 어렵다. 엄마! 어렸을 때부터 청렴은 지키기 어려웠다. 친구를 장난감으로 때리면 어떡하니? 거짓말로 엄마를 속이고 친구랑 놀면 어떡하니? 중요 과목 아니라고 공부도 안 하고 부정행위를 하려고 하면 어떡하니? 많은 가르침과 따뜻한 보살핌으로 나쁜 행동들은 고쳐나갔지만 세상에는 너무나도 다양한 유혹들과 넘쳐나는 위험들이 있어. 아무리 조심조심하며 행동하더라도 놓칠 때가 있고, 나도 모르는 곳에서 나도 모르게 잘못이 시작될 수 있기에 왜 갑자기 어릴 적 앨범을 보고 있어? 요즘 너무 힘드니까 그냥 어릴 때가 그립네. 어? 엄마, 나 어릴 적에 왜 이렇게 흰 옷을 자주 입혔어요? 금방 더럽혔을 텐데. 어릴 때부터 어찌나 흰 옷을 좋아하던지 덕분에 빨래도 자주 했지. 처음에는 금방 더럽히더니 스스로 조심하는 법을 터득하고 행동에 신중해지더구나. 지금 일이 힘들겠지만 언제 그랬냐는 듯 너만의 방법을 터득하고 잘 헤쳐나갈 거라고 엄마는 믿어. 맞아. 청렴도 흰옷과 같아. 지금 바로 잡지 않으면 지워지지 않는 얼룩으로 계속 나를 따라다닐 거야. 규정에 맞지 않는 것들, 관례상 해오던 것들, 지금부터라도 바로 잡겠습니다. 나는 오늘도 흰옷을 지킨다. 청렴을 지킨다.